멀티스크린은 설립 30년을 바라보는 한국 최초 수입형 난로 회사 스프라에서 검증하고 선택한 브랜드입니다. 또한 유럽 본사와 독점 계약을 맺고 국내에 독점 공급하고 있습니다. 긴 역사를 자랑하는 수입망과 고객님들의 성원에 힘입어 벽난로를 다량 수입하기 때문에 감사하게도 고품질의 제품을 최저가에 제공드릴 수 있습니다. 집의 품격은 벽난로에서 시작됩니다. 단순히 불 피우는 도구가 아니라 공간의 중심이 되는 라이프 스타일입니다. 오늘 영상 도움이 많이 되셨을까요? 다음에도 좋은 영상으로 찾아뵙겠습니다. 감사합니다.